โธ่ พ่อภูยืนยัน ยอดผู้เข้าชมคอนเสิร์ตธิดาลาวในมื้อคืนนี้ คันบ่ฮอดหมื่น ต่ำสุดน่าจะแม่น 5,000 คนแน่นอน 100 เปอร์เซ็นต์ พ่อภูว่า ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เอากันคลิปหนึ่งให้มันจุใจไปเลย มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ท่านผู้ชม แดดฮ้อนฮ้อน มื้อนี้คิดว่าจะบ่ลงน้ำหาอยู่หากินแล้วละ แต่ว่ามันแดดฮ้อนเกินไป มีทั้งเฮือนดีเนาะ คนเสียชีวิตอยู่ทางข้างๆ เฮือนเฮานี่แหละ ห่างไปสี่หลังคาเฮือน มื้อวานนี้ก็ไปเฝ้าฮอด 12 โมง มื้อนี้ก็คิดว่าจะไปอุ่นนำเขา อบอุ่นนำเขา ซั้นเดิกๆ ดื่นๆ บ่มีผู้ใดอยู่ มีแต่ผู้หญิงนะ แต่ว่าบังเอิญว่ามันฮ้อนอยากลงน้ำ ก็เลยว่าจบคลิปนี้สิลงน้ำก่อน แล้วก็จั่งสิ 10 โมง 11 โมงมาแล้วจึงสิไปอุ่นนำเพิ่นฮอดเที่ยงคืนก็แล้วกัน ท่านผู้ชม FC แฟนคลับ มาเข้าสู่หัวข้อหลักของพวกเฮาเลย บ่คิดบ่ฝันว่าจะได้ยินจากปากพ่อภู ว่าคนที่เข้ามาชมงานคอนเสิร์ตธิดาลาวมื้อวานนี้ เรือนหมื่น ท่านผู้ชม เรือนหมื่น พ่อภูบอกว่าบ่เรือนหมื่นจั่งใด เฉพาะแต่อยู่หม่องหน้าเวทีหมอลำนั่นน่ะ บ่ต่ำกว่า 3,000 ถึง 5,000 คนแล้ว แล้วนอกจากหน้าเวทีหมอลำน่ะ ออกมายังเป็นท่งนากว้าง มาฮอดเดิ่นลานวัดพี้ ข้างวัดก็เป็นท่งนาหมด พวกเขาเจ้าตั้งกัน เรียงรายยาวเหยียด ระยะทางนี่ข้อยเบิ่งประมาณ 300 ถึง 500 เมตรพู้นแหละ ที่เขาเจ้าตั้งกันนะ ฮ้านของกินของอยาก โอ้ย ท่านผู้ชม FC แฟนคลับ แล้วพ่อภูศรีวิไลก็บอกจากปากตนเอง เว้าจากปากตนเองว่า กล้าการันตี กล้าเว้าได้เลยว่า ตั้งแต่บ้านศรีวิไลน่ะ ทำการแสดงอยู่ฝั่งไทย ขนาดหม่องที่ฮักหม่องที่แพงกัน คนยังบ่ส่ำเคิ่งหนึ่งของตัวนี้ซ้ำ บ่ส่ำเสี้ยวหนึ่งก็ว่าได้ได๋ เฮามาสังเกตเบิ่งตอนบ้านศรีวิไลไปขึ้นเวทีแต่ละครั้งนะ เวทีขนาดน้อยส่ำนี้นะ คนสูงสุดก็สิประมาณ 3 ถึง 5 300 คนประมาณนั้นแหละ บ่เกินนี้ตามที่ข้อยสังเกตเบิ่ง แต่นี่นะพ่อภูบอกว่า คันบ่ฮอดหมื่นก็สิยังน้อยหนึ่งนี่แหละ พ่อภูว่านะ ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้จากปากพ่อภูศรีวิไล ขออนุญาตพ่อภูเด้อ เอามาให้ FC แฟนคลับชมเนาะ เพื่ออยากให้เขาเจ้าได้เห็นการเคลื่อนไหว ไปชมพร้อมๆ กันเลย อาจารย์ภู ครับผม งานแต่ละงานกับงานตัวนี้มันเป็นจั่งใด โอ้ยเนาะ งานนี้มันก็คักปานหยัง เออ คักคักครับพ่อ พ่อ ไทยก็บ่หลายปานนี้หรอ เออ บ่หลายปานนี้บ่ บ่เด้ บ่หลายปานนี้ ข้อยเบิ่งเจ้าหั่น คันคนหลายมันตีกันอยู่ไทยน่ะ ข้อยเบิ่งเจ้าหั่นมันหลายอยู่สวรรค์คน แม่นครับ โอ้ นะครับ นี่คือเจ้าของงานที่เฮ็ดให้น้องธิดาลาวกลายเป็นดาวภายในคืนเดียวเลยเมื่อคืนนี้ โอ้ สุดยอดแฮง คือน้องไปไหน ไม่เคยมีคนเยอะขนาดนี้ แต่ว่าเมื่อคืนนี่เฮ็ดให้แบบว่า โอ้โห เหมือนฝันเลย เหมือนฝัน เพิ่นสิอันนั้นเฮาบ่หลัง เหมือนในฝันเมื่อคืนนี่ครับ คนนี่ โอ้ย แน่นมากๆ เลยครับ ทั้งหมดนี่ครับ แน่นมากๆ เลย คิดเบิ่งว่าเราไปที่ไหน ขนาดว่าหม่องที่คนฮักแพงลื่นแก้มเฮาคักๆ ก็ยังบ่ส่ำนี่ จะไปเปิดว่าที่ มื้อนี้ก็เลยอยากขอบคุณเสี่ยบอลนะครับ ที่เพิ่นเฮ็ดให้บ้านศรีวิไลกลายเป็นบ้านจากบ้านที่หลังเล็กๆ ครับ เมื่อคืนนี่กลายเป็นคฤหาสน์ เป็นซุปเปอร์สตาร์ข้ามคืนเลย ด้วยบารมีของเพิ่น เพิ่นสามารถเอิ้นแขกเอิ้นคนมาได้เบิดอยู่ในโซนนี้ เฮ็ดให้แขกคนมาโฮมโตกันอยู่นี่ได้ เมื่อคืนนี่ถ้าคาดการณ์เบิ่ง อะ เอาแม่พึ่ง สายตาแม่พึ่งประมาณกี่หมื่น น่าจะประมาณ 2,000 ถึง 3,000 คนไหม พี่ว่าไม่น่าจะใช่นะ พี่ว่าน่าเป็นหมื่นนะเมื่อคืน มาจนถึงหน้าวัดเป็น มาจนถึงที่นี่เต็มออกมาหมดเลย จากที่โน่นมา พี่บ่แต่พี่บ่ไป แม่นครับ แต่พี่เหรอครับ คิดว่าน่าจะเป็นหมื่นนะ 2,000-3,000 นี่ 2,000-3,000 นี่ น่าจะเป็นหน้าเวที เพราะว่าแน่นมากเลยครับเมื่อคืน ฮอดหน้าบ้านเฮา เป็น 10 ไร่จากหน้าวัดไปฮอดหน้าบ้าน ไปสามเทื่อเลย สามเทื่อเลย บ่มีฮอดหม่องสิยืน บ่มีฮอดหม่องสิย่างครับ ผมตีไว้คร่าวๆ นะ เอาต่ำสุดซะ เอาต่ำสุดจัก 5,000 คน เอา มื้อคืนนะครับ เพราะว่าจากดอนโขงเนาะ จากดอนโขง จากฝั่งนี่ อยู่ในนี่ มาหมดเลยครับ มื้อคืน เห็นบ่ทุกคน แล้วพ่อภูศรีวิไลก็ยังให้เห็นเนาะ ผู้ที่มีพระคุณ ผู้ที่เชิญน้องธิดาลาวมาขึ้นเวที ผู้ที่เป่าประกาศว่าจะเอาศิลปินโด่ง ศิลปินดัง เป็นลูกเป็นหลานของคนทั้งสองฝั่งโขง ก็คือเสี่ยบอยหมู่สดแม่นบ่ เสี่ยบอยหรือเสี่ยบอน ท่านผู้ชม คันผิดก็ต้องขออภัยเด้อเนาะ เว้าแบบนี้ พวกเจ้าอาจจะบ่เห็นภาพ อาจจะบ่เห็นกับตาเนาะ อยากให้ทุกคนไปชมภาพนี้นำกัน มื้อคืนนี้น้องธิดาลาวออกจากที่พัก แต่งตนแต่งโตแล้ว สิเอารถมาจอดอยู่ข้างเวที มันจอดบ่ได้ได๋ ยาวประมาณ 200-300 เมตรพุ้นแหละ น้องธิดาลาวต้องได้ย่าง ต้องได้เดินเอา เดินเอา เพราะคนเต็มตั้งแต่ประตูทางเข้า กายหน้าวัด กว่าสิไปฮอดหน้าเวที ภาพบรรยากาศจนมีการ์ดทั้งสองทั้งสามคน มีหลวงพ่อนำหน้า มีการ์ดมาสองคนตีขนาบคู่ พร้อมทั้งพ่อภูแม่เพิ่ง ช่วยกัน ต้องได้ฮ้องขอทางแหน่เด้อ ขอทางแหน่เด้อ คันบ่ซั้นเขาบ่เห็นได๋ คนเต็มอยู่ท่านผู้ชม เว้าแล้วจะบ่เห็นกับตา ให้ทุกคนไปชมภาพบรรยากาศคลิปสั้นๆ คลิปนี้ อีกคลิปหนึ่งก็แล้วกัน ไปชมเลย เร็วๆ ตามพ่อมาเร็วๆ ขอทางก่อนนะครับ คนเยอะมากเลย ตามพ่อมาเร็ว เดี๋ยวเข้ามา เดี๋ยวเข้ามา เอา อดใจรออีกจักหน่อยเด้อพี่น้องเฮาเนาะ ใจเย็นๆ ไว้พบกันแท้แน่นอน อดใจไว้ จะเห็นตัวจริงเสียงจริงก็ใจเย็นๆ จักหน่อยว่าซั่นเนาะ ก็เพื่อบ่เป็นการซักซ้าเสียเวลา เชิญพ่อแม่พี่น้องเฮาพบกับหัวหน้าผู้จัดทีมงาน ก็คือบ่าวโลก แดนแดนสิงห์ว่าซั่นเนาะ เขาสิมาในผลงานเพลง ได้ติดต่อ แล้วก็ติดตามว่าซั่น โอ้ย เป็นตาอีตุ่นหัวหน้าไปด้วยสุด ขอเสียงปรบมือต้อนรับหัวหน้าบ่าวโลก แดนแดนสิงห์แน่พี่น้อง นี่ เห็นบ่ทุกคน เห็นกับตาทุกคนแล้วหรือยัง อันนี้แหละข้อยจึงมีแนวคิดว่าอยากให้พ่อภูมาสร้างตั้งวงหมอลำซิ่งอยู่ทางฝั่งลาว ข้อยคิดว่า โอ้ ข้อยคิดว่างานปีหนึ่งนี่ ถ้าตั้งใหม่ๆ นี่ 50 หา 100 งานพุ้นแหละ ข้อยว่าเอาจัก 100 งานต่อปีหนึ่งนี่น่าจะได้อยู่นะ ตั้งแต่ใต้จรดเหนือ เฉพาะภาค เฉพาะค่านี่นะ ค่าบริคำไชหรือว่าค่าเวียงจันทน์ลงมาฮอด อันน่ะ จำปาสักนี่นะ มันมีกันเป็น 10 กว่าจังหวัดเด้ ท่านผู้ชมเอ้ย เป็น 10 กว่าจังหวัด เพราะฉะนั้นแล้ว 10 กว่าจังหวัดนี่ล้วนแล้วแต่มักฟังลำ มักฟังหมอลำซิ่งเนาะ มีงานวัดงานวาเอาเวทีไปลงได้ แต่ทางหลวงพระบางแท้คือสิเป็นไปบ่ได้ เพราะงานวัดงานวาบ่มีวงดนตรี มีแต่วงดนตรีลาวเดิม เสพระนาดกันนั่นแหละท่านผู้ชม ข้อยคิดว่ามันเป็นไปได้ และจะเฮ็ดให้มีเงินมีคำเข้ามาสู่ เข้ามาหมุนเวียนอยู่เฮือน เข้ามาหมุนเวียนอยู่ฮ้านหลาย อยู่ค่ายหลายกว่าเก่าท่านผู้ชมเนาะ เอากำลังใจช่วยพ่อภูศรีวิไล จะอยู่ฝั่งไทยก็ดี จะอยู่ฝั่งลาวก็ดี ล้วนแล้วแต่เป็นหม่องที่ดีสำหรับธิดาลาวหมด สู่หม่องสู่ซี่ ก็ให้ทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี